와 매워. 아, 스피드 시간이 없어요 지금. 뜨거. 맛은 있어? 안 같은가 보다 진짜. 얘는 험난한 여정이 될 것 같은데. 우리가 지금 어디야? 우리 여기 진짜 가파르다. 4륜밖에 못 올라간대. 저건 뭐야? 고인물. 고인물 뷰. 고인물 뷰. 저 10번도 나름 명당이겠는데? 앞에 막고 있는 게 하나도 없고. 대신 화장실은 한 이틀 안 갈 수 있는 사람 가야지. 7번. 와 진짜 크다. 와, 아고라 3동 들어가겠다. 3동. 아 위에가 확실히 진짜 뷰가 너무 예쁘다. 그러니까 아니 우리가 텐트가 작은 게 있었으면 위에 올라왔을 거야. 근데 위에가 우리 텐트가 다 안 들어가. 막 3m에 5m? 뭐 이랬던 것 같아. 저쪽 사이트로 가려면 이 길을 올라가야 되는데 여기도 다 계단 형식이어가지고 텐트 쳐놓으면 앞에는 가리는 게 없겠다. 그건 진짜 좋은 것 같아. 어. 여기 전자레인지도 있어. 다른 데는 자리가 없었는데 여기는 설날인데 전세 캠핑이네. 진짜 우리밖에 없어. 아무도 없어. 오히려 좋은데 우리는. 그치. 지금이야? 촬영인 거 먹어 빨리 먹어야 돼. 알았어. 맛없을 때는 양꼬치 소스를 넣으면 돼. 신의 안 쓰였어? 다 맛있어져. 약간 라면 스프 같은 느낌이야. 아 그래? 어. 그 정도야? 자. 김치를 해줘야지. 하고 먹는 거야?
우리 직접 맞으자. 어? 뭐가 오니? 맛있어. 진짜 많이 먹었어. 뭔가 하트가 찌그러졌는데? 몰라. 손맛. 원래 음식은 손맛으로 먹는 거지. 아, 왜 그러냐고. 와, 내 걱정을 해야지. 우리 진짜 많이 먹었어. 대박이다. 오빠. 오빠. 응. 이제 일어나. 훔쳐보자. 빨리 합시다. 저예요? 빨리 합시다. 진짜 저 얼굴로 저 표정. 너무 잘 어울려.